เนาะ เพราะว่าถ้าหายไปแล้วมันสิลำบาก ลำบากกันศูนย์ ลำบากกับผู้ปกครองเฮานำ เพื่อที่นำหาเห็น จักเห็นหรือบ่เห็น บ่ล่ะ เพราะฉะนั้นก็ให้พ่อแม่ผู้ปกครองให้ระวังตัวนี้หลายที่สุด บ่แม่นว่าอยากมารับตอนไหนก็ให้ผู้นั้นผู้นี้มาเอาไปเลย เดี๋ยวจะพูดบ่ปล่อยไปเด้อ สิมาทะเลาะกันเนาะ อันนี้ก็ขอฝากครับ ที่เว้าไปทุกอย่างนั่น มีหยังสงสัยนะครับ ถามเลย หรือถ้าคิดได้ตอนหลัง ไปถาม ผอ. ไปถามครูดูแลเด็กก็ได้เด้อว่า เออ อันนั้นเด็กบ่เข้าใจเพียงปานใดแหม ไปถามกันเลยเนาะ ครับผม มีไผมีหยังถามบ่ครับ มีสงสัยบ่ครับ โอ้ ดี ผู้ปกครองมันผ่านเข้าใจง่ายๆ เร็วๆ เนาะ ก็ไปเข้าใจได้ บ่มีสงสัยหยังครับ ก็ขอขอบคุณครับ พ่อแม่พี่น้องที่ให้ความไว้วางใจนำเด็กมาฝากศูนย์เฮา ตอนแรกผมคิดว่าการคุมกำเนิดนี่ โอ้ย มีเด็กน้อยเกิดทันรุ่นแทนรุ่นแทนรุ่นมาเนาะ เอาไปมา มีอยู่ได้หลายกว่าเก่าปีนี่เนาะ ได้กำไร ก็ต้องขอขอบคุณพ่อแม่พี่น้องทุกท่านที่ให้ความไว้วางใจกับศูนย์พัฒนาเด็กเล็กขององค์การบริหารส่วนตำบลโนนทาดของเฮา โนนทาดของเฮาที่บริการพ่อแม่พี่น้องให้ดียิ่ง อันใดบ่ดีแนะนำมา พวกผมเห็นว่ามีประโยชน์ก็สิเฮ็ดตามเนาะ ก็ขอบคุณพ่อแม่พี่น้องอีกครั้งหนึ่ง หลังจากนั้นแล้วก็ไปรับชุดเด็กน้อยเนาะ ไปรับกับครู แล้วก็ขอให้ทุกท่านเดินทางกลับภูมิลำเนาโดยสวัสดิภาพครับ ไปเบิ่งห้องเรียนนำ ขอขอบคุณมากครับ ไปเบิ่งห้องเรียนนำ ครับ อย่าลืมไปเบิ่งห้องเรียนลูกหลานเด้อ นโยบายติดแอร์ ติดแอร์ ลิฟต์อยู่ไส มีบ่ ไปเบิ่งแหน่ครับ ขอบคุณครับ ไปลูก เสร็จแล้ว เสร็จแล้วครับ เสร็จแล้ว เสร็จแล้ว ผู้นี้สมาธิยาวอยู่ เก่งๆ เนาะ บ่ไห้เลย ล่มมากินเลย วันนี้ปาดรถ ตีรถเนี่ย ขึ้นเครื่องบินมาสิ ขึ้นมา วันไหนกลับนี่ เขาหยุดตรงนี้พอดีเนี่ย เอาคนไหนมาดูพอดีเนี่ย สักปีสองปี ขอดูทรงผมหน่อยครับ ไหนลูก หันหน้าทางนู้น เด็กชายอะไรเนาะ สวัสดีครับ โอ้ เก่งมาก โอเค เป็นไงเออ หลับเลย ตื่นแต่เช้าไปรับแม่ เออ โอ้ พอเข้าห้องประชุมหลับเลย เออ